ఒక అందమైన పచ్చని అడవిలో సూర్యుడు నెమ్మదిగా ఉదయించాడు. బంగారు కాంతి పొడవాటి చెట్లపై పడుతూ రంగురంగుల పూలను ప్రకాశింపజేసింది. పక్షులు ఆనందంగా చిలిపిగా కూస్తున్నాయి. సీతాకోకచిలుకలు గాల్లో తేలియాడుతున్నాయి. ఆ అడవిలో చిక్కి అనే చిన్న పిచ్చుక నివసించేది. అది చిన్నదైనా దాని మనసు ధైర్యంతో మరియు దయతో నిండి ఉండేది. ఆ ఆకాశం నల్లటి పొగతో నిండిపోయింది. అడవిలో లోతుగా భయంకరమైన అగ్ని చెలరేగింది. మంటలు వేగంగా వ్యాపించాయి. చెట్లు కాలిపోతున్నాయి. జంతువులన్నీ భయంతో పరుగులు పెట్టాయి. అన్ని జంతువులు నది దగ్గర చేరాయి. మనం ఏమీ చేయలేము అని సింహం బాధగా అన్నది. మంటలు చాలా పెద్దవి అని కుందేలు వణికింది. అడవి నశిస్తుందనే భయం అందరి మనసుల్లో నిండిపోయింది. చిక్కి అన్నీ గమనించింది. భయం ఉన్నా ధైర్యం విడిచిపెట్టలేదు. నేను చిన్నదాన్నే, కాని నా ఇంటిని కాపాడేందుకు ప్రయత్నిస్తాను అని అనుకుంది. వెంటనే నది వైపు ఎగిరింది. చిక్కి తన చిన్న ముక్కుతో నీటిని తీసుకుని మంటలపై చల్లింది. మంటలు ఆగలేదు. అయినా అది మళ్ళీ అదే పని చేసింది. నీ ప్రయత్నం చాలా చిన్నది అని కొన్ని జంతువులు నవ్వాయి. కాని చిక్కి వినలేదు. చాలా సమయం గడిచింది. చిక్కి అలసిపోయింది. రెక్కలు నొప్పిగా ఉన్నాయి. కాని దాని మనసు మాత్రం బలంగా ఉంది. ప్రతి నీటి చుక్క ఒక ఆశలా అనిపించింది. అప్పుడే ఆకాశంలో నల్ల మేఘాలు చేరాయి. మెరుపులు మెరిశాయి. భారీ వర్షం కురిసింది. వర్షంతో మంటలు నెమ్మదిగా ఆరిపోయాయి. అడవి కాపాడబడింది. అన్ని జంతువులు చిక్కిని ఆశ్చర్యంగా చూశాయి. నువ్వు ప్రయత్నం చేయడం వల్లే మేము బతికాం అని సింహం అన్నది. నీ ధైర్యం మాకు బుద్ధి చెప్పింది అని ఏనుగు చెప్పింది. అడవిలో మళ్లీ జీవం వచ్చింది. పూలు వికసించాయి. పక్షులు ఆనందంగా పాడాయి. జంతువులన్నీ ఒకరికొకరు సహాయం చేసుకోవాలని ప్రతిజ్ఞ చేశాయి. చిక్కి నిజమైన హీరోగా మారింది. ఆ రోజు అడవి ఒక గొప్ప పాఠం నేర్చుకుంది. ప్రయత్నం చిన్నదైనా మనసు పెద్దదైతే అద్భుతాలు జరుగుతాయి. ఒక చిన్న పిచ్చుక కూడా విధిని మార్చగలదు. నీతి: నీ శక్తిని ఎప్పుడూ తక్కువ అంచనా వేయకు. ధైర్యంతో చేసిన చిన్న ప్రయత్నం కూడా పెద్ద మార్పును తెస్తుంది. We are helpless. The fire is too big. Many animals close their eyes, believing I may be small, but I will try to save my home. Your effort is too small, They said. Hours passed. You never gave up. your courage saved us. The forest slowly returned to life. Flowers bloomed again. Birds sang louder. The forest learned a powerful lesson that day.